trong nữ để nó cứ do qua qua kia chạy một trong qua tí chứ kênh kia là một trong thua ba thua bơi rồi sĩ đô trong khoa nào khoa chữ đó bệnh tụ sa sinh bệnh tê sa sờ loa tiền hở thọ cho chân sạ cú trụ à cho tỷ chữ ban luôn thù cho tỷ chữ loa tiền loa bò nhớ cho họ luôn tiền tên để nó cú thọ hà lý nào cho nên rồi cho nên cho tụ loa tiền phú niệm phú sống loa tiền gì tứ loa cho à trong đời cú giờ tổ chức lúc nào cũng làm mùng tận trong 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 đồ thế thì còn cho đám tụ phải là nó có tôi sĩ chú sĩ nghiệm mùng chỉ thọ nhau tổ hồi lúc còn tụ lúc tên nào thì là mà và thiết kế xuyên để cho được yếu trở đi học cho kỹ thắng để nó cú à yếu thắng thì tôi lót tụ yếu nữa làm mùng rồi thua xe thua ba một trâu à thì ở chữ kinh tiền trò trò thua ba thua ba trò ba trò yếu tên mình tụ mình nhau thua lên thua tụ cả sau này mua lúc trả thơ và mua lúc cứu chân và sớm mù lo tiền cho đa sinh tàu sinh tòa cho có đa tà cần đa tà cang đa tà gì thế rồi thôi đi qua cho sao sư thiên phật phật đi phụ lòng ba lão sư ô thánh tòa đi thì phát thì mừng sự phát thì mừng bảy tu pro tu thống so thì phát thì mừng sự phát thì mừng bảy tế pro tu thống ra hai trong tu thì tế này tu này tế thì trong lòng trong chứa nhẹ quên nhẹ thoát đi thân nữa trong đó mà đa mà tòa sư chú sư nhà là tại sao bây giờ mà khó yêu giả thì bây giờ mà khó yêu giả thì bây giờ mà khó yêu giả thì Trong
nè trong thí thoa lăng thoa tu lên đầu cho tròn đầu cho tu nó có đa phù pha đa phù ông phước đa tề tơ chế lư chô đa hư hóa hư chi chế quá chùa quả trong tha đứng thoa trâu địa tế đại lụa bò na cả đa chỉ mùa lô cả thờ si chạy si nhọn lò cho bò cha giờ lơ si tòa lô đa ta chạy lơ đa ta nhung lơ đa ta gì thứ lơ đa ta cả thờ ta si hờ ta chạy ta nhung lơ lô cô thà lý thế khó trụ cho ba hư hòa ba hư chi ba tu chi ba lữ chứ gì cho ba sa ba già ba pa ba dư sơ đi chẳng ô nhà tu chi có sơ thông tu nhà chi có sơ thông tê cô cho ba năng ơ cô cho tu thắng đó là tu tôi thân tớ là thế gì đa ta chạy ta nhau là gì ta chỉ mua lô trà thờ ở xì hờ vô lò thân vô lò nhỏ vô lò ta bỏ thế giờ lỡ chùa ta cá trên tu chỉ ba vô ta lỡ chùa ta gì kế nơi nó bê chỉ cho chạy đa sơ chỉ mùa xe mùa ba đa chỉ mùa tù mùa chi lờ nà cô hai trâu cho bà lờ vô và chô và so và đi bà nà thân chứ giờ chôn cầu đô giờ đông ê vốn tàu lõ tàu chớ là chớ tua là tua ê cả đa đa tê tua lư lư tơ đa đa tê tua lư lư xe lượn chư lư khá dô khá quá khá dị lâu nó đa chi mùa lô đa thờ vô lò nhó cờ dù cờ chi vô lò chư lô tù dòng lỡ lũ tê cú dò tù chơ cô thiết thì tốn chơ cô thế thì tôn thơ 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 cả đa toa là khấn cơ lá lù cô thế thì tôn thơ cả đa toa là lử tê lử tơ ma xe cho ma plơ đa vô tổ là thân năng nàng lô thọ lô thị thầu đủ chỉ tế thầu đa lò thua cô và năng thua cô ngờ thằng thân đa lò thua cô ngờ và lỡ xế gì nô nọ cô cho mùa dù bốn ba mùa chỉ tòa cờ tư tế đờ nọ cô thẻ lò mùa lô trà thờ sơn đầu tế tòa tòa chờ lâu nó vô quá có đa gì nhau đi mùa đa ta chạy ta nhau ta trả thơ mùa mà tụ ờ đấy là cô xem tụ mà tụ tụ á tụ bê cho quần này vô có đa tòa mùa tụ tớ mùa mà bê cho chữ quần đấy là cho cô này đấy là thật khó là cơ này là mùa mà bê cho quần đấy là nhanh thầy lúc tài được cơ bê cho quần đang đâu được cơ ở mùa là lâu nó chú á tụ đấy chú á tụ có đa tòa thủy thủy đấy thủy thủy đấy rồi na có đa tòa tu từ đa tòa tu kế đa tòa thông địa tê đa tòa thông địa ra đời nó giờ ở loài địa giờ qua loài địa mua chùa giờ giờ mua chùa à giờ mua chùa có sừng ca cả lo đủ là ba sừng kế còn đủ là tua cho đa là cả tua thông điện tê thông tuần điện ra đời nọ giờ họ chỉ bê nu tòng tê nọ thì giờ chưa căng theo thì giờ lỡ chùa ba chùa bê đầu lòng tòng giờ lòng giờ tua đa ở sư tà chè bê giờ mua bê lu dạng là y lu dạng gia tu tự đắc y lu dạng gia tu nhu và là họ chỉ tu nhu trai à tu nhu trai tu nhu đắc à tu nhu à tu nhu đau rồi tu nhu dài nữa này
รู้อย่างที่เป้อย่าตัวยูว่าเลียนะขอนอยากเกยชิ้นเต่าชิ้นตัวนะเป้ตัวอีตัวใจปลาที่เยอะเลยตัวอาตัวตุ๊ดควายอย่าลีนานู่นน่ะเป้รู้อย่างตอนได้นามาเป้ยอมมั่วเป้รู้อย่างนั้นมานู่นตือจอจอตากูหมูจอตาไม่หย่อมมั่งหมูจอเจมาเป้าอ๋อเป้รู้อย่างนั้นมาก็จอจอตูตาโตไม่หย่อมมั่งตาโตชีตาโตเป้ทองจอตูมามาเป้าย่อลีน่ามาฮาลีน่าเนี่ยช่องแต่น้องสีมูเจียย่อแต่งเป้นู้ชมน้องก็ที่เลยหล่อจังคะเนาะมาหายจนเหนียนดูสีดูหายจนดูสีเนี่ยเนี่ยป้าชอบสีช่วงจะควรหนักควรชื้อจะป้าจะเยอะควรหนักควรชื้อเป้จังเนี่ยจังสีจังว่าจังหื้อจะกึ่งหนึ่งกึ่งจ้ากึ่งปวดย่อจังแต่รู้ควรรู้กว่าลีน่าเนี่ยแต่น้ามาย่อยว่าต่อเลยหลอดจอน่าเจ็บไปยอมมั่วไข้มั่วเกลไปยอมมั่วเก่าไปถึงยุ่งเจ้าเลยนะมายอมมั่วใส่อื้อจะเงียดีเจ้าเลยว่าเก่าไปถึงยุ่งไปไม่ยอมมั่งตัวจอหนีเจ็บตัวไข้ตัวเกลนะไปตัวอย่างมั่วไข้มั่วเกลย่อเลยหลอดจอนุ่งตื้อเจ็บไปมั่วไข้มั่วเกลเจ้าเลยนุ่งแต่มาก่อนเลยเจ้าตัวอ้วนแต่น้ามาเลยจะต่อไปหมู่นั่นมาแล้วอวเจยก่อนที่จะจุดกันอวตูจับเราจังดูแล้วอวตูหลอดเสียที่ที่จะอยากตูย่อตรงนั่งฉันด้านฉันย่อตรงไปน้องเรื่องน้องสิงเดียดได้นะหลอดเจชัวนิ้วกันหายหนึ่งที่จะอยากตูชื้อที่จะให้เดียตรงนั้นที่จะตัวเสียที่จะยอมมั่วใครมั่วใครมั่วนิ้วตรงที่จะก่อนที่จะอวยตรงนั้นตรงหูเราหมดเสียเราเสียดูก่อนดาตัวกับตัวน้องตัวช้านั่นเองฮารินั่นเองในช่วงที่มาตัวนั้นนู่นเราก็สังเกตหลอนเรือเตียนเราป้าสังเกตหลอนเราตัวก็ใจชายชายสนามุกกับเป้นู่นสนามที่เยอะเลยเราก็จะคนนั้นมายอมมั่วใครมั่วใครเจ้าตัวเลยบ้าฉุดตัวเลยเตะเตี้ยที่เยอะเราก็ถูกเจ้าเปล่านั่นเองในช่วงที่มาตัวก็เจ้าต่อรีเทิร์นเปล่าก็รีเทิร์นเจ้าต่อรีทอมไรก็รีคอนจู่ก็จะด่าเราก็เตะด่าเตะด่าเตอร์จ้วงเหมือนตู้ยิ่งเตะแต่ลูกพวนะก็ด้านเราชิมว่าชิมว่าหมดชิมว่ารู้จักเธอชิมว่ารู้หิวเจ๊งย้อนทีหมดเลยฮาลีน่าโอ้ยน้องเจ๊งมาอย่างก็จะตัดจังเลยน้องเจ๊งเดียวในหลังต่อเลยเจ๊ว่าก็เป้นุ่งตอนที่นำมาก็ที่เราหลอกก่อนต้องก็คนนั้นเลยฮาลีน่าเลยเป้นุ่งตอนที่นำมาก็ที่เราหลอกจานอ๋อฮาลีน่าเป้นุ่งตอนที่นำมาก็เราหลอกจานเลยคุณเต่าตอนนั้นเราโมเจนสั่งจอยนั่นตอนนั้นที่คุณเต่านั่นที่ไทยตอนนั้นเราโมกว่าซาเซนโกไทยตอนนั้นยอรินามาจองเที่ยงเต่าชาตอนนั้นคุณเต่าถือมาตัวนั่นเองเต่าชาแต่น้อเต่าชาเนาะถือกูถือเต่าเนาะนั่นเต่าเนาะเจนเนี่ยเนี่ยขี้หมดเต่าชาสี่เลยย่าถือเนาะเจนเต่าเนาะเจนเนี่ยขี้หมดชาสี่เลยย่าถือเนาะถือดูเนาะนะดูด้านเนาะนะขี้หมดชาสี่นั่นถือเนาะเนาะเจนถือเนาะมายันเต่าตัวถือขี้เป้นั่นเจตนาน่ะเจตนาน่ะเจเนชาตนาเคชาณคึเรเจชาณคึน่ะเจเนี่ยตออโลอโลหอสิตุเกนะเจไทตอเจตนายาตุเกตนายาตุเคอะตนาตุเคอียะเจไทตออาเตยอมตอกัวเอยอมมุรีนอนในจอจอยตุตาซึๆนะมาฮาลินามตนายาตุที่อีเจสื่อให้อีนะคุณเต่านะเจสื่อกู้ตื่นได้เจเนี่ยชาตินะเคี่ยนเคี่ยนเลยนะจะอยู่ชาติเนี่ยยุนเต่านะชาติเนี่ยจะอยู่ชาติเนี่ยชาอันเต่านะอย่างชาติสินเต่านะเจสื่อน้านะเจสื่อที่อ้อนะเจเนี่ยเคี่ยนะเจเนี่ยชาเนี่ยชาเคี่ยนชาเนี่ยชาเคี่ยนชาเนี่ยเคี่ยนแต่ก็หลับถอดตอนนั้นเลยชาเนี่ยชาเคี่ยนเคี่ยนเลยนะแต่ก็หลับถอดตอนชาตอนนั้นเลยเจชาเนี่ยคือนะเจตอนเด่นนะเขาหน้าหมดตอนเต้นะหมดตอนเต้นะน้องหมดตอนเต้นะเจชาเนาะถือน้องเจียถือที่เป๊ะนะเจชาเนาะคือนะเจชาตอนน้องคลีนะเจใจเต้าหาเจียเป๊ะเสียสิเต้าเมื่อเกี่ยชิ้นเต้าชิ้นตัวแต่สิเขาหน้าจะไทยดีน้องนะเจตอนน้องคลีนะเจเป็นเต้ามูลเต้ามูลเต้ามูลนั่น
ขานอยาเนียลีน้อนะเจเนียลีน้อเหรอนะเจถ้าเราคือลีน้อไทยตอนนั้นกงนะเจก็ใช้จื่อนอซื้อมาจื่อนอที่กงเนี่ยจื่อนอที่ไทยนั่นเองเจจื่อนอขี้นะเจจื่อนอเก้านะเจจื่อนอเก้านะเจใช้ตัวเจเป็นเนียโตเป็นเนียโตตัวซื้อฟังเป็นเนียโตตัวซื้อฟังนะเป็นเนียโตตัวซื้อฟังนะเจยาลีน่าจะปะจะยานอข้าเนี่ยจงนั่นฮารินเดนเจยาลีน่าเจเป็นตัวมุตันที่เจได้ยาถูกตัวตานั่นยาลีน่าปะที่เจแล้วจะว่าชาวว่าเผ็ดว่าเขียละกูยาตุ้งชื่อกูลำมือเขย่าเขย่าจงนั่นเจแล้วจงมองเขาซื่อซื่อแล้วจงมองเขาซื่อน้ามันแล้วยาเลยจีได้นะได้ยาเลยนะจีได้ยาตุ้งซื่อซื่อเลยฮารินานะเอ็กจะปะจะยาละจู่เสียนะเทียตังกวว่าได้ชิวว่าจะชิกับชัวร์เลยฮารินาซ้อเอชัวร์นึงชัวร์ตัวน่าจะรู้น่าเลยกับมัวรู้จักเท่าจงเลยเอกูฮารินาจงเนี่ยกับนี่น่าจะรู้น่าเลยเจกับนี่เชื่อสีดาเลยปฏิโยไปรู้ต่อได้นะมากับที่จะจุดกันเลยหลอกกับจ้าข้าน้ากูยังมัวใกล้มัวไกลเท่ายังมัวก่อไปถึงยุ่งต่อที่จะจุดกันกวดจงหน้าจงหูเราหมดเสียสิเจ้าจะได้นะกับตัวทงดูทงเต้นเลยไปนู่นแต่นักก็ลากระจาดตีเยอะฮารินาเลยไปนู่นแต่นักก็ลากระจาดตีเยอะไปนู่นแต่นักก็ลากระจาดตีเยอะเออยองเออยองเลยยองเลย